이거는 강아지가 산책할 때 필요한 물건들입니다. 첫 번째는 대형 봉투입니다. 두 번째는 장난감입니다. 세 번째는 물티슈고요. 네 번째는 강아지가 좋아하는 간식입니다. 안녕하세요. 제슬리입니다. 이건 제 강아지 주주입니다. 오늘은 주주를 데리고 산책을 나가보겠습니다. 여기 목줄을 감으시면 안 됩니다. 내가 할래. 가가가가. 왜 안 가? 무서워요. 그리고 안 가면 쓰담쓰담 하면 조금 가까운 일로와, 일로와. 주주 일로와. 일로와. 잘했어? 어떻게 해? 조금 쌌어? 조금만. 닦아달라는 건가? 엄마 배변 봉투 갖고 왔어. 어떻게? 이걸 대비해서 응가를 치워야 됩니다. 배분입니다. 이제 응가를 닦아보겠습니다. 주주 일로와. 주주 나비 먹으면 안 되겠다. 아, 나도 주주랑 여기 엄청 좋아할 텐데. 만약 내가 주주랑 뭐하냐 너? 주주야 다시 산책하고 다시 오자. 다시 오자. 아무것도 안 썼는데. 좀 하나 신기한 점이 있어요. 안 해달래. 제가 이제 크래커를 먹어보겠습니다. 이거도 주저한테 주면 안 되겠습니다. 너무 귀엽다. 엄마도 이어폰 끼고 있어. 귀여워라. 아니, 엄마도 이어폰 끼고 아니면 엄마 일단 여기 있는 거미줄 빼봐. 빼줘. 어? 어디? 주주야 잠깐. 주면 안 돼.
이번엔 진짜 벤치로 앉자. 그래 저쪽으로 가자. 그래 저쪽으로 올라. 츄츄? 츄츄? 싫다. 다시 와. 좀 더, 좀 더. 주주야, 앉아, 앉아, 앉아. 이거 엎드려야지. 앉아. 잘했어, 잘했어, 잘했어. 한식. 앉아, 앉아. 앉아. 잘했어. 자, 일단 먹이 한 개 먼저 주고. 강아지 먹이고요. 많이 주면 안 되고 한 개씩 줘야 돼요. 간식 아닌가요? 건식이에요. 엎드려. 통과하면 줘. 주주야, 엎드려. 엎드려 하면 이거 엎드려. 엎드려나. 앉아. 그냥 말을 잘 들으면 주는 간식입니다. 네. 자, 주주야, 엎드려. 엎드려. 아니, 그럼 앉아고. 엎드려. 잘했어. 이제 줄게요. 잘했습니다. 강아지는 간식을 좋아해요. 저가 이제 크래커를 먹어보겠습니다. 엉덩이 떠다. 주주 안아줘? 목말라? 딱이만 먹어. 예? 엄마 주주 물. 물. 내 바지. 물 안 마셔? 주주야. 안 마시네. 야, 물. 안 마신대. 이제 저가 이거를 매달리겠습니다. 이렇게 매달립니다. 응? 아. 방, 막. 끄뜨기 파 움직이는 돈 탄알 탄 파동 탄. 자, 이걸 놓고 그렇지. 주주. 주주 빠빠이. 부끄럽나 봐. 아직 아니 무서운 거 같아. 먹어? 아직. 일로 와. 더워서 팍팍 속삭. 아무것도 안 했는데. 또. 안녕. 친구 안녕. 친구 만나. 오늘 재밌었습니다. 다음에 또 만나요. 와! 오늘 그리고 주주랑 안녕히 가세요. 산책하니까
기분이 좋았습니다. 너무 귀여우니 또 하고 싶었습니다. 안녕히 계세요. 바이바이. 끝입니다. 아이고 거리야. 잠깐만. 어디 갔어? 안 보여, 안 보여. 어디 갔어? 너무 풀이 많아. 여기 있잖아. 난 이렇게 점프해줬는데. 그리고 잠깐만. 나 이거 주주.